아, 도움드리겠지, 정말! 아, 도움드리겠지, 정말! 서울살이 6명 첫 번째 사랑 내가 들었던 말 돈 없다 조용해라 빨리해라 내가 배운 말 아파요 돈 줘요 때리지 마세요 그리고 어디 가? 가만있어 사랑해요 사랑해요 좋아지니까 얼마나 좋아 반값 빼줘서 해주는 거예요 아이고, 나 빨리 기정엄마도 내가 아주 수월해 왜? 오늘 치는 날이야, 샥취? 네 밥은 먹고 당기는 거예요 네 나영이, 너 어디 아프니? 누가 아프니? 왜 그래? 어머, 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 어머 엄마, 할머니, 얘 왜 이래 얘 왜 이래 왜 그래 야, 내가 내 가 땀이 야, 고맙습니다. 참. 여자 혼자 얼마나 살기 힘든 세상이여. 아이고, 샥씨. 어차피 우리끼리 있으니까 그냥 웃고 싶으면 마음껏 울어. 그래. 왜 그래? 뭔 일 있었어? 왜? 어제요. 사장이 멀쩡이라도 선배 언니를 잘라서요. 제가 한마디 했거든요. 그랬더니 사삼해서 책말도 잘더라. 창고에 가서 책 먼지나 털래요. 그래서 오늘 가서 싫다고 했더니 반순이... 아니 뭐 그딴 것들이 다 있어! 나영아, 울지마. 아, 미안해. 고등학교 졸업하자마자 국장생활 시작했다. 아이고, 야. 성교대도 아니고 인교대로 돌리는 공장에서 매일... 커피 쏟아가면서 아줌마 그렇게 해겠어. 하여튼... 그 윗댓어리 맘대로 기다려는 거야. 그 윗댓어리 맘대로 기다려는 거야. 야, 나 지금이랑 마찬가지야. 울지 말아. 괜찮아. 빨래가 바람에 제 몸을 맡기는 것처럼 인생도 바람에 맡기는 거야. 시간이 흘러 흘러 빨래가 마리는 것처럼 슬픈 네 눈물도 마를 거야. 나영이! 샤! 힘을 내! 아하... 아매. 더 울어 더 울어. 섹시! 나도 섹시처럼 그렇게 슬플 때 그럴 때 이렇게 빨래를 하는 거야. 북마자 누운 우리 영감팽이 똥끼저귀 빨았을 때 나 방안이 다 된 딸년 똥끼저귀에 앉아서 빨 때도 아이고, 남들은 뭘로 한숨이 그냥 푹 나오지 마. 빨래를 이렇게 하다 보면은 나도 모르게 막 힘이 이렇게 생기는 거야. 에라이 똥끼저귀에 갖다 써나 봐. 나 그냥 살찐한 것들아. 그렇게 많이 울지는 마라. 빨래가 바람에 제 몸을 맡기는 것처럼 인생도 바람에 맡기는 거야. 시간이 흘러 흘러 빨래가 마르는 것처럼 슬픈 네 눈물도 마를 거야. 자 힘을 내. 억울하고요. 당연히. 화가 막 나고요. 이럴 땐 어떻게 해야 될지 모르겠어요. 이럴 땐 어떻게 해야 돼요. 슬픔도 억울함도 같이 녹여서 파는 거야. 할머니 봐봐. 손으로 문지르고. 발로 밟다 보면. 힘이 생기지. 깨끗해지고. 잘 말라. 기분 좋은 말을. 돌려치고. 하고 싶은 말. 다시 한번. 가서. 하는 거야. 월급은 지꼬리. 자판기 커피만 뽑았죠. 야간대 하단이다. 그만둔 지. 오랜 정신없이. 흘러간 20대. 뭘 하고. 살았는지. 뭘 위해 살았는지. 난 모르겠어요. 뭘 해야 할지. 모를 만큼. 슬플 때. 난 빨래를 해. 둘이 기저귀 빨대. 구시 양말 빨대. 내 인생이. 요것밖에. 안 되나 싶지만. 사랑이 남아있는. 나를 돌아보지. 돌아보지. 살아갈 힘이 남아있는. 우리 돌아보지. 달래나 사랑해. 제 몸을 맡기는 천천한. 인생도 사랑해. 인생도 인생도 사랑해. 받기는 거야. 깨끗해지고 해달라서. 기분 좋은. 나를 배치고. 하고 싶었니. 안 거야. 나는 돈도 많이 말고. 사람도 많이 안 거야. 나는 건강하게 오늘 살 거야. 나는 씩씩이 안 일 거야. 자심을 내. 자심을 내. 자심을 내. 자심을 내. 자심을 내. 내가 정신이 없어갖고 준다면서 잊어버리네 이거 보증금 잘 챙겨잉? 네 그러고 요것은 저거 축의금이야 어 아니에요 할머니 쟤 결혼식도 안 올리는데 결혼식 안 올려도 요정도 받아도디야 결혼 하시는구나 잘 살아? 고맙습니다 나요 엄마 초강 목 빠지니 얼른 올라가 네 가요 너희야 가거라잉 안녕하세요 빨래하냐 계산하세요 계산 계산 체크하고 알았다 알았다 솔루구 나요 세븐지 아 저런 소리가 돼 정말 도망치고 여쭤네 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 서울 살이 몇 행가요 아니 서울 살이 몇 행가요 언제 여기서 왜 여기 왔는지 기억하나요 없어 없어 서울 살이 몇 행가요 엄마 서울 살이 몇 행가요 언제 어디서 무슨 일 있었는지 마음을 담고 마음을 담고 살아요 서울 살이 20년 네 번째 정금 통장 해지 남편이 해 자식을 위해 또 한 번은 애인을 위해 번으로 옮겼죠 이제는 날 위해 내가 살기 좋은 방으로 이사를 갑니다 서울 살이 45년 언제 어디서 무슨 일이 있었는지 어떻게 다 마음에 두고 사나 그냥 마음 가는 대로 살아도 잘 서울 살이 6년 일곱 번째 이상 낡은 책상 삐걱이는 의자 보지 않는 소설책 지나간 잡지 보물 라디오 벽이 가물가물한 편지 그런 것들은 버리고 와요 버리고 버려도 세상 가리 20세 내 나이 늘어 가지만 내가 만날 사람도 함께 늘어 갑니다 서울 살이 6년 첫 번째 사랑 내가 들었던 말 돈 없다 조용해라 빨리 해라 내가 배운 말 아파요 돈 줘요 때리지 마세요 그리고 어디 가? 가만있어 사랑해요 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 나는 우리 되기까지 얼마나 많은 시간을 보낸다요 그대 눈물을 그대 웃음이 담긴 사연 새겨질 방 찾아 떠돈 시간 얼마나 되나요 그대와 나 여기 살아온 시간만큼 살아갈 시간들 그대 잃어버린 꿈 그댈 두고 온 꿈 다시 부어요 다시 부어요 서울산이 여러 해 당신의 꿈 아직 그대로인가요 나의 꿈 따라서 지워진 지 오래 잃어버린 꿈 어디 어느 방에 두고 왔나요 빨래처럼 흔들리다 떨어진 우리의 일상이지만 당신의 젖은 마음 빨래줄에 덜어요 바람이 우릴 말려줄 거예요 당신의 아픈 마음 꾹 짜서 덜어요 바람이 우릴 말려줄 거예요 당신의 아픈 마음 펄펄 털어서 널어요 우리가 말려줄게요 당신의 아픈 마음 우리가 말려줄게요 우리가 말려줄게요 우리가 말려줄게요 갑시다 가자 가자 우리 사진까지 찍고 가세요 사진까지 찍고 가세요 사진까지 찍고 가세요 사진까지 찍고 가세요 사진 한번 찍고 가세요 하나 둘 셋 하나 둘 셋 하나 감사합니다 감사합니다 고맙습니다.